X 1 파이팅! 아! 잘할 걸 할 수 있을 것 같은데 아니 글만 대요 네 네 글만 좀 하죠 이게 줄을 들리기 시작하면 잠깐만 한 번 더 둘 다 한 번 더 좋아요? 오오 오 오 가즈아야 팔아져 그쵸 가즈아 안 잔아주시네요 내리세요. 내리세요. 안전하게 내리세요. 안님. 안전하게 말하세요. 어디를 붙었는데? 오른발. 오른발. 왼팔. 누르세요. 가세요. 밟으세요. 안전하게 내리세요. 안전하게 내리세요. 이거 잡아당기는 거예요. 멍청이. 가세요. 가세요. 2. 1, 2, 3. 밟으면서 가시는 거예요. 안전하게 내리세요. 안전하게 내리세요. 멍청이. 멍청이. 하나, 둘, 셋. 잡아당기고 멍청이. 가세요. 가세요. 누나야죠. 그렇죠. 손이 안 맞히거든요. 잡아당기고 멍청이. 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 출발. 하나, 하나. 둘, 둘. 하나, 둘, 셋. 하나, 둘, 셋. 잡아당기고 멍청이. 하나, 하나. 하나, 오른발. 오른발. 당겨야죠. 당겨야죠. 그렇죠. 자, 내려보세요. 뒤지 않고. 자신감. 네, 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 네. 다시요. 자, 잡아당기고 멍청이요. 탁. 멍청이. 가세요. 둘, 셋, 넷. 네. 왼쪽으로 보세요. 왼쪽으로. 네. 안전하게 내리세요. 내려주세요. 하나, 둘. 둘, 셋, 넷. 둘, 셋, 넷. 하나, 둘. 잡아당기세요. 자, 가세요. 가세요. 손 놓지 마시고 계속 가세요. 이제 계속 갈 거예요. 하나, 둘. 자, 오른발이 올리면 잘 생각하세요. 자, 멍청이니까 오른발이 주셔서 멈추세요. 어디서 보신지. 한 번 더 돌려야죠. 끝에 더 돌려야죠. 멈추세요. 잡아당기고. 가세요. 자, 오른발을 생각하세요. 또 오른발 밑에서 멈추세요. 가세요. 만일에 오른발이 넘어가면 한 번 더 치면 됐어요. 잡아당기세요. 가세요. 네. 오른발 밑에서 멈추세요. 잡아당기시고요. 가세요. 네. 이게 다 숨겨서 이대로 할 거예요. 자, 멈추시고요. 멈추고 치세요. 네. 가세요. 가세요. 네네네네. 네네네네. 원단을 펴셔서 웬만하면 더 살리실 텐데. 잡아당기시고요. 가세요. 가세요. 네. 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 네.